สำบายดีพี่น้องป้องปายเบิดสุผู้คนพี่น้อง ยังบ่ทันละกลับพี่น้อง กลับมาแต่บ้านแม่เสี่ยวล่า ก็ยังบ่ทันละพากันกลับพี่น้อง มาแวะ พอดีซุมเฮามาแวะเอาหมากเงาะเนาะ หมากเงาะ เพราะเฮาสั่งหมากเงาะนำสาวแสงไว้พี่น้อง 100 หนึ่ง มาฮอดก็มาได้กินปิ้งต่อ ได้กินปิ้งต่อ แม่ค้าปิ้งกำลังปิ้งอยู่พี่น้อง ยังเตรียมสิ่งเตรียมของอยู่ ยังติดต่อไฟอยู่พี่น้อง สบายดี แม่ค้าก็เปิดร้านกลับมาลงเลยจ้ะ นั่นเด้ แม่ค้าเปิดร้านค่ำ เฮาก็ต้องรอ เฮ็ดจั่งใด๋ซะ ถ้าบ่รอ เต้านม นั่นเด้ มื้อนี้ตั้งสั่งอิหยังบ่ได้ มื้อนี้มีแต่ไส้อักเสบ มีแต่ไส้อักเสบ แต่มะเร็งลำไส้ กับหัวใจพิการ หัวใจพิการ มีก้นมันอยู่ นั่น ลิซิดวงก็บ่มี จ้า วันนี้มีเมนูใหม่ อันนี้บาท อันนี้เมนูอะไร เสียบอะไร อันนี้จะเป็นหมูนะคะ มีไส้แมวด้วย จะมีหมูน้อยเนาะทุกคน มีลก แล้วก็ มีลกแมวด้วยไหม ลกแมวย่าง มีแต่หัวใจแมว มีหัวใจแมว เปิดมากี่วัน แล้วก็มี ปิดร้านไปเป็นเดือน 2 เดือน ให้กันกลับมาเปิดอีกเด้อจ้า มาเด้อ มาเด้อ ไผอยากรอบแลงเนาะ ไผขี้คร้านเฮ็ดกับข้าว ไผขี้คร้านเข้าครัว ไผย้านผัวด่าเมียด่า มาซื้อนี่ไปโลดจบ ซื้อสู่ผัวกิน ซื้อสู่เมียกินเนาะ ซื้อสู่ลูกกิน มีแต่แนวแซ่บๆ แซ่บๆ ราคาถูกๆ นะคะ ราคาถูกๆ ซื้อ ก็สิมีหัวใจพิการเด้อ ไม้ละ 5 บาท 5 บาท มะเร็งเต้านมบ่มี ซื้อ 10 ไม้แถมอยู่ มีแต่มะเร็งลำ ฮะ ซื้อ 10 ไม้แถมจักไม้ บ่ได้แถม บ่ได้แถม แถมผักแถมแจ่วเนาะ เพราะว่า โอ้ เอาขายถูกแล้ว คิดว่าซื้อ 10 ไม้แล้วแถมหมากเงาะ เงาะแถมแล้วจ้า ซื้อ 10 ไม้เจ้าก็แถมแหน่ไม้เปล่าน่ะจังอัน ได้อยู่จ้ะ เพิ่นขายไม้ละ 5 บาทจ้า แต่ขะน้อยบ่เอาไม้เด้อ เอาแต่อันนี้ลด เอิ้นลูกค้าแล้วเนี่ยเฮ้ย บาท เอิ้นลูกค้าแล้วเนี่ย บ่ ลูกค้าก็มันแดด เขาสิมาหยังว่าตอนนี้ เอา ค่ำพุ้น ไฟข่อยก็ทันได้ติดเด้ ข่อยขึ้นไว้ซื่อๆ ขี้เถ้าข่อย ป้า เป็นตาแซ่บขนาด โอ้ย มันเป็นนั่นได้อยู่ อันนี้หัวใจแมว อันนี้เนื้อหมา เสียบเนื้อ อุ้ย ขอโทษขออภัยด้วยพี่น้อง เนื้อหมู ลืมว่าผิด แต่ว่าอันนี้มันอร่อย อร่อยนะ อร่อย เฮาพยายามกินก้นมัน กินของเมียก็ได้แล้ว มื้อแลงจะกินตัวสดๆ นี่เสี่ยว อย่าพาวขึ้น มื้อแลงเลยตัวสด ตาย้าน สาวแสงว่าเป็นตาย้าน ย้านอะไร ฉันพูดความจริง แล้วก็มีมะเร็งลำไส้ด้วยนะ ราคาหนาหักกระดกกระเดี้ย ไม้จักบาท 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 ไม้ละ 5 บาท 5 บาท 5 บาท มาเด้อผู้ใดอยาก มีแต่แนวแซ่บๆ มีแต่แนวแซ่บๆ 5,000 ผู้ใดพี่น้อง ไม้ละ 5,000 ได้ คันว่าเป็นคนลาวนี่ซื้อนี่ 50,000 ไม้ละ 50,000 แพงจ้ะ ผู้ใดสิมีปัญญากินไม้ละ 5,000 เจ้าว่าคันบ่รวยอีหลีดอก ปิ้งหมู ปิ้งไก่ ปิ้งหยังก็มี น้ำก็มี น้ำแซ่บๆ เย็นๆ หมากทุเรียนก็มี 5 บาท แต่กี้เด้เนาะ 5,000 นะ 20 บาทเนาะ 5,000 20 บาท เหลือ 5 บาทเนาะ เออ แม่น แม่นความเจ้า ป๊าด คันน้ำมันรถอันลิตร 10,000 กีบก็ 40 บาท 10,000 กีบนะ 15 บาทเองนะ บ่พาวกลับดอก สามีแนวกิน เป็นคนลาวแล้วต้องรวยบ่ ว่าซื้อไม้ละ 5,000 กีบ มันก็บ่แม่นจ้า มันก็ตีตามเป็นเงินบาทก็ 5 บาทเท่านั้นพี่น้อง ขอบคุณคนเลี้ยงเด้อ ขอบคุณก่อน เด้อ ขอบคุณหลายๆ เด้อ กินยังอีกเลยนะ ถ้าเอานี่ก่อน แป๊บหนึ่ง ถ้าเอานี่ก่อนแม่เสี่ยว จักหน่อยจังเมือ เจ้าอย่าฟ้าวหลาย ลูกเต้าก็บ่มี สิฟ้าวไปไส ฟ้าวไปหายายเจี๊ยบบ่ ใจแล้วมื้อนี้นะหยุด พอแล้ว ตื่นวันน่ะ คันแม่นว่ามันออก เรื่องสิไปบ้านเจ้านี่ไปเอาเครื่อง สั่งของออนไลน์มาฮอดสามมื้อแล้ว ของออนไลน์มาฮอดห้ามื้อ 5 มื้อ 10 มื้อ สามมื้อแล้วพี่น้อง เพิ่นจังสิไปเอา เพิ่นก็เลยสิลงบ้านพร้อม ถ้าเจ้าลงไปเจ้าก็ไปแวะในเฮือน ค่ำๆ เจ้าจังกลับแม่เสี่ยว ข้อยสิมาส่งฮอดครัวนั่น เจ้าสิให้มาส่งอยู่ครัวน่ะ ฮะ เจ้าบ่เคยมาส่งข่อยฮอดครัว มีแต่ข่อยนี่ไปส่งเจ้าฮอดครัว เออ นั่น เออ แม่เสี่ยวก็ได้ แทนที่สิเว้าว่า พ่อเสี่ยวเคยไปส่ง พ่อเสี่ยวบ่ได้ ใส่ซองเต็มโตก็บ่มีไผลัดปล้นจักเทื่อ เออ อยากเคาะอยู่ว่าแบบ ตายมีแฮงก็บ่พอ เฮ้ย กูจะเคาะ มื้อวาน บ่พอ มื้อวานนี่เด้ ใส่กระโปรงสั้นๆ นั่น เนาะ ใส่กระโปรงสั้นๆ ใส่ทองในแขนสองสามเส้น บ่มีไผลัด ไม่พอ โอ้ย คันแม่นเขาลัดเจ้าสิฮ้องอยู่ แม่เสี่ยวเว้าอีหลี ฮ้องก็ฮ้องมีแฮง ถ้าคนผ่านก็อย่า อย่ามา เฮ้ย มื้อมาแต่วัดสิสอนอยู่ฟัง เฮาคิดว่าเพิ่นน่ะสิเอารถใหญ่ไปส่งเฮาเนาะ มันก็ดึกล่ะ แบบว่าเพิ่นขี่รถใหญ่ตามก้นเฮาเนาะ เฮาขี่รถ เพิ่นผัดไปจอดรถไว้ รถใหญ่ไว้อยู่ในเฮือน เอารถจักรออกมา ขี่ไปส่งเฮานั่น ไปส่งเฮาฮอดครัวนั่น แม่นเป็นตาอาย บ่แม่น บ่จั่งใดเฮ้ย นั่งอยู่ในรถหั้นก็หลอกพ่อเสี่ยวอยู่เฮ้ย ผีอย่างนู่น ผีอย่างนี่ หลอกพ่อเสี่ยวนั่น รู้ที่ไหนอาย โอ้ยสุด อยากหัวเด้ ลงหัว เบิ่งเนี่ย เฮ้ย 250 250 หอมๆ พี่น้อง ป้องปาย เค้ก เบิ่งเนี่ย พี่น้องเบิ่งเนี่ย หลายคัก ตัวใหญ่เลยพี่น้อง ตัวใหญ่ๆ เบิ่งเนี่ย ตัวใหญ่ๆ ใหญ่ๆ ใหญ่ๆ พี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  ฟ้า มีแต่ตัวอวบๆ มีแต่ตัวอวบๆ คือโพดแท้พี่น้อง คือโพดโพดแท้ เบิ่งแหน่ ขี้ฝุ่นนั่น พู้น เร่งว่าซั่นรถนะ เร่งว่าซั่น เบิ่งขี้ฝุ่น พออยากตายพี่น้อง เอา เอา เอาบ่ เอื้อ เราบอกเมื่อให้เขาบอก เอาหยัง เอาอีหยัง หมากเงาะ ของไผ ฝากมาบอกเอื้อก็ได้ เรามาลัดเอาอยู่เฮือนเรา ของตุ้ยตุ้ยบ่ บ่ อันของลูกค้า อ๋อ ไผก็บ่เห็น กะให้บ่าวเอื้อจ่ายเงินให้ก่อนเนาะ แล้วกะให้บ่าวเอื้อเอาเงินนำเขา ไฟกำลังเฮือง ใจเย็นเด้อลูกค้า อันนี้ของมัก เห็นไหม อันนี้แซ่บนี่ มัก เรื่องที่ให้เขาไปเลื่อนนี่จะผัดพวกสั่งว่าพวกใส่ที่ให้เขาต่อ พอเขาบอกว่า แซ่บแซ่บพี่น้อง แซ่บแซ่บ ป่านนี้เขายังบ่แล้ว ถ่ายรูปไว้ก่อนเนาะ ถ่ายรูปไว้ก่อนเด้อ งามแฮงอีหลี สวรรค์ อันนี้พอเยเดอร์เนี่ยชอบทุ่งในเห็ดอยู่ รีวิวให้เด้อจ้า จะโฆษณาหาเลย นั่นเด้ มาเด้อ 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 พี่น้องป้องปาย จั่วอยู่วัด ยาคูอยู่วัดก็มาซื้อเด้อ ผู้ใดอยากก็มาซื้อ มาโลด มาโลด ไม้ละ 5 บาท 5 บาท 5 บาท ซื้อหลายเพิ่นก็แถมอยู่ดอกไม้สองไม้ เดี๋ยวว่าทุกอย่าง คันว่ามันบ่ ขายฮอดผักขะแยงได้เดียวนี่ แม่ค้าน้ำปั่นนี่ เอาทุกอย่างอีหลี แม่ค้าน้ำปั่นนี่ ถุงจักบาทผักขะแยงนะ ขายทุกอย่างจริงๆ อะโวคาโดปั่น อะโวคาโดปั่นนะบ่ได้ หักสั่งทุกอย่าง จื้อเลยจ้ะ หั้นกับแม่ค้าขายทุกอย่างคือกัน แต่ว่ามาซื้อผักขะแยง นักไปเอาผักขะแยงไปใส่มาขาย ไม่น่า ตุ้งตุ้งตุ้ง มันคือสุกซ่าแท้ โล ปรึกษากันนี่ สิใส่กระจกแบบใดแบบใด ซ่า หาอยู่มันเปลี่ยนง่ายอย่างนี้แหละ เจ้าอยู่เฮ็ดเฮือนละไม่ให้น้อง แม่ แม่เสี่ยวอำมาลา ลาวน่าสิใส่กระจกบานละแสนมั้ง ได้ยินมาแว่วๆ หน้าต่างกับบานละ 50,000-60,000 พู้นลาวใส่ ก็บ่ มันแพง เห็นมา เม็ดละ 4-5 พันก็มี ได้ยินมาได้แวว สแตนเลสนะ เติบหนึ่งอยู่ สแตนเลสนะสำหรับน้องนะ ฉันเรื่องฉันบ่อยากเรื่องข้างนอกฉันบ่อยากมาตกแต่งอะไร ฉันจะเฮ็ดข้างในน่ะ แต่งอิหยังวะ บิวอินข้างในบ่ บิวอิน ป๊าด แม่เสี่ยว เจ้าบิวอินแบบงามๆ โลดข้างใน ข้างนอกแบบเฮ็ดคล้ายๆ สลัมประมาณนี้ เอา เอาผ้ามาเหี่ยติดตาก เอา คันว่านั้นน่ะ เขา ก็เอาขี้ตมมาโอบเอาซะเนาะ เอาผ้ามาเหี่ยมาอาบมา เนาะเฮ้ย ข้างในก็เป็นอีกวิวหนึ่งประมาณนี้นะ อ๋อ เดี๋ยวเฮ้ย คันว่านั้น เขาแฮงว่า เขาแฮงให้ใส่ยามาว่า อีกาอยู่ เพิ่นว่าแฮงสิเอาผ้ามาเหี่ยมาอีกนะ เอามันก็เหมาะสมกับอีกาได้ เออ เนาะ มันจังบ่ฮ้อน ข้างนอกอะ นี่ เฮ้ย คล้าย ๆ เฮ้ย มันจังบ่ฮ้อน เอาจังซี่ซะ เอาจังใด เอาขี้ดินด่างนะไปก่อยใส่ขี้งัวแล้วก็เอาไปราด มัน เออ แม่น แม่นความ สาบ นี่คือยาลาว นี่คือยาลาว มันสิบ่เหม็นบ่ กะบิวอินข้างในแบบงามๆ ข้างนอกกะสาบขี้ควาย ธรรมชาติได้กิน เออ ธรรมชาติ นั่นแหละ เพราะเจ้าเขาเฮ็ดจะเข็นนั่นแหละ แม่นบ่ ห้อยๆ เรื่องข้างนอกก็บ่อยากตกแต่ง เฮ็ดแบบโซมๆ ก็ได้ แต่ว่าเขาพอเปิดประตูเข้า เข้าไปแล้วว้าว เป็นอีกวิวหนึ่ง เป็นอีกฟิลหนึ่ง ไปกินขี้งัวขี้ควาย ป้า เห็นบ่นอนเขาลงในคลิป ข้างนอกอะนะ ข้างนอกนั่นแบบผุๆ พังๆ พอเปิดประตูเข้าไปข้างใน ปาด ป๊าด เหมือนแบบ คนละโลกเลย จากอยู่ เออ จะเข้าไปจะคือเป็นอีกโลกหนึ่งเนาะ ก็คิดนั่นแหละแล้วพ่อเสี่ยวก็คิดนั่น เออ เฮ็ดโลดแม่เสี่ยวแบบนั้นแหละ เฮ็ดเอางบแต่ข้างใน ข้างนอกบ่ต้องใส่งบหลาย อุ้ย ได้จักต้นต้นไม้ มีสี่ต้น สองเฒ่าเพิ่นมาแต่ซื้อต้นไม้อยู่สวรรค์มื้อนี้ ไปฉันจะนอน เผื่ออยู่ เอามีแต่เพิ่นไปผู้เดียว ไปกับเขา อ๋อ ข้อยนอนอยู่เฮือน อ๋อ ข้อยคิดว่าเจ้าก็ไปนำ ไปการนั่ง อันนี้ เห็นเพิ่นลงคลิปอยู่ทำไม โอ้ สันก็คิดว่าต้องซื้อมาให้ฉันบ่จัก เขาเว้าแล้วเลยว่า เพิ่นอยากได้ อ่ะ ยังจักอัน สอง สองอันหั่นเด้ ก็ให้ลาวอันหนึ่ง เจ้าก็ไปแวะเอา จับสองอัน หยิบก็สิบ่ได้ติ สุกแล้ว ใกล้สุกแล้ว โอเค ใกล้จะสุกแล้ว ใกล้สิได้กินแล้ว ก็พอกินได้พี่น้อง 5 บาท ไม้ละ 5 บาท ก็พอกินได้ เพราะว่ามันเป็นตะเกียบเพราะ เอามาขายให้ยูทูบเบอร์ไม้ละ 10 บาทเด้อ เฮาเคยซื้อกินอยู่ปากเซนะ ไม้ส่ำนี้แหละ ไม้ละ 5,000 10,000 พุ้นแหละ ไม้ละ 10,000 มีตับอยู่ บ่มีเลย ตับไม่มี มีแต่หัวใจ มีหัวใจ มีหัวใจ มีไส้ มีหมู มึงไปแจกแล้วพี่บอก เจ้าสิกินอยู่นี่บ่ เจ้าสิกินอยู่นี่บ่ เฮาสิเอามากินเฮือนเด้อ หนูวัน มันค่ำละ จักโมงเลยเนี่ย ลูกชายก็บ่ทันละเกลือ เป็ดไก่แล่นอยู่ๆ แล้วเป็ดไก่ โอ้ย เจ้า 6 โมงยังแดด บ่ ฟ้าวสิเมือหดสวนนำ มันแดด บัดอันนานค่ำอยู่ค่ะ แจ้งไว้ แจ้งไว้ตี 5 กันทุกวันเนี้ย 5 โมง น่ากินแฮง เปิดแล้วเด้อ ร้านเปิดแล้วเด้อ เปิดได้จักมื้อแล้วนะ แม่ค้าก็เปิดตามอารมณ์ เปิดได้ 2 วันแล้วนะคะทุกคน เปิดได้ 2 วันละ แม่ค้าเปิดตามอารมณ์ มื้อใดเห็ดออกก็อย่ามาถามหาแม่ค้าเด้อ มื้อใดเห็ดออก ยายแสงเปิด มื้อใดหน่อไม้หลายแม่ค้าก็เข้าป่าหน่อไม้ มื้อใดเห็ดออกหลายแม่ค้าก็อยู่ป่าเห็ด จ้า ไปหาหน่อนะ หน่อนานดินอยู่แล้ว อู้ รสดีเด้ ปี๊ด รสสีชมพู จะเป็นสีชมพูแจ๊ด พี่น้อง รสสีบัว ข้อยมื้อน่ะข้อยซื้อหน่อไม้อยู่ปากซอง บ่เป็นตาสิแตก บ่เป็นตากิน นั่น ซื้อเสียเงินซื่อๆ ผู้ใดก็อย่าไปซื้อเด้อ จักข้าวต้มจักมื้อ แข็งก็แข็ง บ่แซ่บพอดี เฮาเห็นนั่นเฮ้ย ตอนเฮาซื้อน่ะเนาะ หน่อมันก็สิมีแต่หน่อขาวๆ เนาะ แช่ไว้อยู่ในน้ำที่เพิ่นต้มนะ มันมาแกะออกผัดสีแดง มันมาแกะออกผัดสีแดง หน่อ แล้วก็ขมก็ขมกินนั่น ขมแล้วก็ทั้งส้มอีก บ่กระซะกระซะมันนะ บ่ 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 เอง บ่ซื้อได้ เสียเงินซื้อตั้งแพงมื้อน่ะ ก็อยากมื้อนั้นน่ะ อยากอีหลี หาหน่อไม้ไวๆ อยู่ มันยังไปซื้อครับ เป็นโพดเขาบอกเขาก็ต้มขายอยู่หั่นแหละ อุ่นอยู่หั่นแหละ ไปพี่น้อง อำลาพาจากแล้วพี่น้อง เฮาก็สิเดินทางกลับบ้านกลับช่องไผมันเนาะพี่น้อง รอเอาปิ้งนำสาววัน นำสาววัน ปิ้งเพิ่นก็สุกแล้วพี่น้อง จะเอาไปกินอยู่บ้านเนาะ เฝ้านำเป็ดนำไก่ เฝ้านำสวนพี่น้อง ลูกชายก็หิวแล้วปานนี้ ลูกชายหิวข้าวแล้ว ลูกชายข้อยหิวข้าวแล้ว ข้อยฟ้าวเมือหาลูกชายข้อย เขาอันนั้นเดี๋ยวสรุปเขาสิมาตอนใดบ่นี่นะ จ้า แม่นางตุ้ยก็สิมาบ่ มาถามมาจ้า แม่นางตุ้ย แม่นางอาติ นางตุ้ย นางอาติบ่ ไปถามนะ มันสิมาแล้ว อันเขาถามว่ามาหาสวรรค์เด้อจ้า จะจ้ายามใด จ้า สิมา ตลอดเนาะซุมเพิ่นน่ะ ไว้พี่น้อง ตามคลิปหน้าพี่น้อง จ้า สบายดี สวัสดีครับผม โอ้ย 50 คนมื้อนี้ โอ้ย ไปแวะฉีดยา